ะทุกคน Hello everyone me again ค่ะโอเค yeah just see a little bit อ๋อโอเคสวัสดีค่ะวันนี้เราสองคนนะคะมาพาทุกคนมาเจอบ้านสวยๆอีกแล้วนะคะ Yes we still in the Eastern Star Golf Course in บ้านฉางอำเภอบ้านฉางจังหวัดระยองค่ะวันนี้เราอยู่กันที่บ้านเดี่ยวขนาดหลังใหญ่พื้นที่ถึง 143.7 ตารางวาค่ะ We are now in front of the big house or around how much square meters? 575 square meters for the land lot and 3 bed 4 bedroom It's 2 story house สำหรับพื้นที่ใช้สอยนะคะก็จะกว้างถึง225ตารางเมตรค่ะ And for the living area it's 255 square meter จะโชว์ให้เพื่อนๆดูนะคะว่าถนนในโครงการกว้างมากค่ะ We showing in the around the outside the outside area first before we go inside the house ได้ค่ะโอเคนะคะเดี๋ยวจะให้พี่จอยพาเข้าไปชมบ้านนะคะเดี๋ยวปิ่นขอกลับกล้องค่ะโอเคค่ะพี่จอยจะเดินเข้าบ้านเลยค่ะโอเค The house is built 7 years ago and for the exam auditorium and the new kitchen it's just 2 years I'll show you อยากให้เพื่อนๆสังเกตนะคะเราบ้านหลังนี้นะคะจะมี2 living room แล้วก็มี2ชั้นทางเข้าบ้านYes, here we have actually we have three entrances into the house. This one the main one, and another and the second entrance over there, and behind beside the house. ใช่ค่ะ Next to the garden. ซึ่งส่วนทางเข้าตรงที่ส่วนติดกับครัวเดี๋ยวเราจะโชว์ตอนท้ายคลิปนะคะอันนี้เดี๋ยวเราจะพาเข้าไปดูห้องนั่งเล่นห้องที่หนึ่งค่ะ Yes, follow me.วันนี้พี่จอยแต่งตัวสวยนะคะทุกคนค่ะ So this one the main area of the house you have got the living area with the sofa very comfortable sofa oh the house is fully furnished everything included they have two living areas two living room and two kitchenOne western side and another one Thai side. ค่ะ พี่จอยบอกว่าบ้านหลังนี้นะคะแถมเฟอร์นิเจอร์แล้วก็เครื่องใช้ไฟฟ้ามากมายนะคะด้านหลังของพี่จอยสามารถเป็นระเบียงพักผ่อนนั่งเล่นแล้วก็สามารถเดินทะลุต่อไปอีกได้นะคะเพื่อนๆ Yes, we got from the sliding door. Yes. The sliding door, it built very quality with the aluminium.ใช่ค่ะ Every single window ใช่ Okay let's get inside again at the back door in the back door let's show them around the backyard ปลูกต้นไม้จัดสวนไว้สวยมากค่ะพื้นที่ด้านข้างกว้างนะคะเพื่อนๆแล้วก็จะมีถังเก็บน้ำสำรองไว้ให้ถังนี้ขนาด 2,000 ลิตร 2,000 ลิตร right ใช่ค่ะ so the water tank here you can keep the water here 2,000 ลิตรพี่จะสามารถลงไปแบบอาบน้ำได้ชุดทีวีอันนี้นะคะเป็นสมาร์ททีวี yeah it's smart TV แล้วก็มาพร้อมกับใช่ค่ะ so make more like a ยี่ห้ออะไรอะคะพี่จอน Samsung Samsung โหยสาวบอก Samsung ต้องชอบมันเคิร์ฟด้วยอะค่ะโอเคค่ะบายโอเคค่ะ this one the air conditioning they get 5 aircon in the house this one is the main one the big แถม air 5เครื่องนะคะแถม air 5เครื่องนะคะ yes 5 aircon togetherOkay, we move to another living area, the small one. ใช่ค่ะเราจะดูในส่วนของชั้นล่างกันก่อนนะคะ
อันนี้จะเป็นห้องนั่งเล่นห้องที่สอง It's a smaller one but cozy เป็นห้องเล็กๆ เล็กกว่าห้องแรกนิดนึงแต่น่ารักแล้วก็อบอุ่นนะคะ Yes for the family ก็ยังจะเห็นสวนแล้วก็มีกระจก Yes we have a green view and also the sliding door ปิ่นชอบอารมณ์ของผ้าม่านสีขาวบางๆอ่ะมันดูแบบซอฟแสงแต่ก็ยังสว่างอยู่ค่ะ Yes It's nice right ออกไปข้างนอกได้ Yes we got the terrace around the house the view around the house it's can ดูพื้นที่ด้านข้างโอ้โหใหญ่ right? yeah. ใช่ค่ะแล้วเขาก็ดูแลรักษาอย่างดีนะนี่ขนาดใกล้จะเข้าหน้าร้อนแล้วอ่ะยังเขียวอยู่เลยอ่ะ For the maintenance is also include the gardening and security as a 24 hour security guard and the sport club just 5 minutes from here they got the swimming pool a new sport club and they have fitness or gym or sport complex and swimming pool like a standard swimming pool and also golf course of course go to the kitchen ค่ะพี่จอยจะพาเราไปที่ห้องครัวนะคะบ้านหลังนี้นอกจากจะมี2 living room แล้วยังจะมี2ห้องครัวอีกด้วยนะคะเดี๋ยวปิ่นขอปิดประตูนิดนึงไม่อยากให้แอร์ออกนะคะจะพาไปอันนี้จะเป็นห้องทานข้าวด้วยแล้วก็จะเป็นครัวเบา Yes it's dining area and western kitchen counter มีเตาไฟฟ้ามีอ่างล้างจานแล้วก็มีฮูดดูดควันนะคะ Yes quality material an electric stove and hood and a cupboardสี่เตานะคะสี่หัวจ่ายความร้อน Yes Okay so I'm waste the first kitchen right and they extend to another kitchen and the terrace อันนี้จะเป็นครัวที่เจ้าของบ้านต่อเติมไปนะคะที่พี่จอยจะพาไปค่ะ this area the new kitchen and the terraceThis kitchen is for Thai wife to love to cooking Thai food. So it's kind of like a, you know Thai food, right? A little bit like strong smell. So this มีกระจก but we love it. มีกระจกมีหน้าต่างเอาไว้ระบายควัน They build, they extend this part only 2 years. 2 years ago. สองห้องนั้นจะเป็น what?No, another house. Another house. Yes, this one another house. เข้าใจผิด Okay, this one is not electric stove, but gas stove. But everything you need here, like a oven and microwave, sink and big laundry washing. นี่นะคะเป็นของแถมที่ทรงคุณค่ามากเลยนะอยากได้ไหมอยากได้ตัวใหญ่มากนะคะพี่จอย16กิโลเลยอ่ะนี่ห้อง Samsung Your favorite part right and big two doors fit อันนี้ก็เป็นความใจดีของเจ้าของนะคะ yeah. เจ้าของบ้านแถมให้อีกแล้วนะคะพี่จอยเครื่องสีขาวนี่คืออะไรคะ Turn on dishwashing machine yeah dishwashing machineเจ้าของบ้านเป็นชาวเยอรมันบ้านนี้เป็นของชาวเยอรมัน yes. เป็นชาว okay. ต่างชาตินะคะ and from the second kitchen we pass through on adjacent to terrace nice view เพื่อนคะแบบวิวดีมากกำแพงก็สวยเพดานพัดลมเพดานนะคะคือบ้านหลังนี้จะพิเศษตรงที่คือเจ้าของบ้านชอบที่จะรับลมธรรมชาติแต่ก็กลัวความร้อนของเมืองไทยก็เลยติดพัดลมมีทุกห้องนะคะเดี๋ยวจะพาไปดูห้องน้ำข้างบนมีจริงๆสวยมากค่ะโอเค what for the first floor
1ห้องน้ำสำหรับรับแขกนะคะเวลาเพื่อนๆเพื่อนของลูกมาก็สามารถเข้ามาใช่ค่ะตรงนี้จะเป็นห้องเก็บของใต้บันไดค่ะห้องไม่ได้เล็กเลยนะคะอันนี้จะพาไปดูในห้องน้ำค่ะห้องน้ำเขาไม่แคบนะคะก็พอใช้ได้ค่ะCool space โอเคคุณมิ้งก็กดลบเร็วๆวันนี้นัดกันค่ะอยากให้ทุกคนรู้สึกสดใสสดชื่นก็เลยใส่เสื้อสีเขียวกับสีเหลืองมานะคะเราสองคนของพี่จอยขึ้นบันไดไปเลยค่ะเดี๋ยวปิ่นปาโอเค we go up to the second floor and the second floor is woodหน้าต่างรับแสงบานใหญ่แล้วก็โฮมไฟที่สวยงามนะคะโอเค we go to the master bedroom this is the hallway and the decoration and the woodies เราจะไปดูMaster okay. bedroom กันนะคะห้องนอนหลัก The special for the bedroom they built to the high ceiling really high มีพัดลมอีกแล้วนะคะพัดลมเพดานแล้วก็มีการเจาะผนังเพิ่มขึ้นคือผนังตรงช่วงนี้ค่ะจะโปร่งแล้วก็สูงห้องนี้สามารถเปิด yesเป็นเทอร์เรสเล็กๆนะคะ Yes, small balcony of the master bedroom, the second floor. You know what? You can build extend to be a terrace. สามารถต่อเติมเป็นห้องนั่งเล่นได้อีกเป็นเทอร์เรส The balcony you can build the balcony here also just for comfortable and enjoy the view.ข้อดีของการที่หมู่บ้านของเราอยู่ในสนามกอล์ฟอีสเทิร์นนะคะคือจะมีต้นไม้ใหญ่แล้วก็ถนนกว้างสวยสามารถวิ่งเล่นจ็อกกิ้งออกกำลังกายได้ริมถนนแบบอารมณ์ฝรั่งได้เลย Exactly the project car like a very peaceful calm and safe so people always you know doing jogging around the project until to sport clubIt takes like probably 20 minutes running, I think, to the sport club for running. But when you drive, it will take like 5 minutes. เราจะให้ดูวิวบนระเบียงบ้านนะคะบ้านหลังนี้คือจะเข้ามาแล้วก็จะเป็นหลังแรกเลยอะค่ะ Yes, that one. This one is scary guard.โอเคค่ะโอเควิวจากห้องนอนมาสเตอร์เบดรูมของเรานะคะมีทีวีอีกแล้ว Yes and big aircon นี่ค่ะเพื่อนๆจะเห็นชัดตรงนี้เลยก็คือเพดานเราจะมีการเจาะผนังเพิ่มว่ามันจะมีความสูงไม่เท่ากันนะคะห้องนี้ก็มีแอร์ตัวใหญ่แล้วก็ทีวีนะคะในห้องนอนจะมีตู้เสื้อผ้าบิวอินค่ะ Yes it's modern size แล้วก็มีบาร์ทับมีอ่างอาบน้ำนะคะด้วย Built in smart way see ใช่ค่ะ There's a lot of space so ดูประหยัดพื้นที่ Yes แล้วก็เรียบร้อยสวยงาม They have organized here. So they have four people or the family has four people living here in the house. So like many staff and two kitchens. So they because of the cupboard and the storage things, so they can you know keep or collect the thing in the big storage. Mm-hmm.โอเค master
bathroom master bathroom นะคะจะมีอ่างอาบน้ำยังใหม่อยู่เลยค่ะ yes bathtub and they have the and they have the got the separate part for shower with the glass ก็จะมีโซนแยกเปียกแยกแห้งนะคะเป็นกระจกดูดีอ่ะเนาะร้อนน้องอยากอาบน้ำเลยใช่ร้อนมากค่ะโอเคค่ะโอเค for the biggest bedroom of the house we move to another two bedroom in another side of the house อีกปีกนึงนะคะของบ้านก็จะมี2ห้องนอนบ้านนี้จะมีในห้องนอนทุกห้องจะมีห้องน้ำค่ะ yes. พี่จอช่วยรูดม่านขึ้นให้หมดได้ไหมคะ okay. ตัวนั้น ห้องนอนก็ second let the light ใช่ห้องนี้จะตกแต่งด้วยแบบเป็นกระจกอย่างนี้เลยนะคะคือแบบทำให้เห็นวิวตอนกลางคืนอะถ้าบ้านเขาเปิดไฟอะจะสวยนะติดมุ้งลวดแล้วนะคะเปิดรับลมได้โดยไม่ต้องกลัวยุงนะคะ Yes it's a mosquito net Wallpaper ห้องนี้หวาน This room is the owner of the house make it for guests and of course we got the televisionHere and wardrobe. It's nice, nice design wardrobe with white color. สวยค่ะชอบอ่ะอะไรที่เป็นสีขาว Yeah. And a lot of space as well. Yeah. Okay, to the last bedroom. Okay. Where they shoot it.มีห้องน้ำในตัวนะคะ of this bedroom every bedroom they got private bathroom ไปค่ะ look at the design of the mural here it's nice with the light ไปอีกห้องนึงนะคะห้องนอนที่3ค่ะ This is very cute the daughter room and son room the size and the smallest มีพัดลมอีกแล้วนะคะดูค่ะ yeah. พัดลมเป็นพัดลมแบบสแตนเลสเนาะ mm-hmm. ใบพัดสแตนเลสลมดำ for the kitchen so they don't install TV but they got air conditioning มีห้องน้ำส่วนตัวเหมือนกันค่ะห้องนี้ดูสีแปดพาไปดูห้องน้ำ yes also that thisBedroom got bathroom of course บอกแล้วทุกคนต้องเชื่อปิ่นว่ามันมีพัดลม and every bathroom they install electric hot water shower machine ใช่ค่ะไปค่ะ okay. ไปดูห้องข้างล่างกันเพิ่มเติมนะคะใช่ค่ะเราจะลงไปข้างล่างกันนะคะให้ดูความสวยงามของบันไดโถงผ้าม่านแล้วก็พื้นบันไดใช่ค่ะ and modern style everything include the furniture ใช่ค่ะ fire air conditioning บ้านหลังนี้นะคะถือว่าคุ้มค่าคุ้มราคา
เหมาะสำหรับการลงทุนให้เช่านะคะ Yes you can buy as investment for rental for family home for holiday home because the project is near everything again in the facility and international airport international school and Tesco Fresh Market and Rayong City Pattaya it take like 40 minutes ใช่สำหรับเพื่อนๆที่ยังไม่รู้จักอำเภอบ้านฉางนะคะอำเภอบ้านฉางจะอยู่ใกล้ๆกับพัทยา40นาทีแล้วก็ห่างจากตัวเมืองระยองแค่30นาทีค่ะอยู่ใกล้ๆสนามบินอู่ตะเภาค่ะที่นี่นะคะทำเลดีมากตรงที่ว่าเราสามารถพักผ่อนได้ในชีวิตประจำวันคือไม่ต้องรอวันเสาร์อาทิตย์เราก็สามารถแบบวันจันทร์วันอังคารวันจันทร์ถึงศุกร์เนี้ยแบบตอนเย็นก็จ็อกกิ้งเดินเล่นแล้วก็มีมุมสำหรับรีแลกซ์กับครอบครัวทำกิจกรรมบาร์บีคิวปิ้งย่างกันนะคะแล้วก็ห่างจากพัทยาแค่40นาทีนะคะห่างจากสนามบินอู่ตะเภาเพียง10นาทีค่ะ Yes all you said is true That's it Oh okay this the project called Intake Home Tree. They have how many house they got here? 32 32 หลังหลัง Yeah 32 unit. Mhm. ค่ะ And near sport club and golf club. ครับ Okay. Okay. Sorry. Okay ค่ะก็ถ้ายังไงนะคะสนใจบ้านหลังนี้ราคาอยู่แค่8ล้าน9แสนบาทเท่านั้นค่ะรวมเฟอร์นิเจอร์แล้วรวมเครื่องใช้ไฟฟ้าแล้วติดตั้งแอร์ไว้ให้เรียบร้อยแล้วแล้วก็มีอ่างอาบน้ำด้วยเพื่อนๆไม่ต้องจ่ายเพิ่มไม่ต้องตกแต่งเพิ่มแล้วที่สำคัญไม่ต้องซ่อมแซมเพิ่มเลยนะคะ Yes the house is still in good quality and fully furnished It's good to just you can move in right away because you got everything you need here. Also near facility, near a convenience store, restaurant, pub or the city. So easy. It make the life easy. ค่ะถ้าเพื่อนๆสนใจนะคะกดไลค์กดแชร์กดติดตามนะคะเดี๋ยวเป็นกับพี่จอยจะพาไปทัวร์กันนะคะว่าในสนามกอล์ฟอีทันสตาร์เนี่ยเราสามารถทำกิจกรรมเกี่ยวกับกีฬาอะไรได้บ้าง Yeah follow us we will you know keep giving you information what around the area especially the sport club is they have the new sport club over there it's very newly built so they just open it not even 2 weeks yet so you check it out ลืมบอกไปสำหรับเพื่อนๆที่ชอบทะเลที่นี่อยู่ห่างจากหาดพาราเพียง3กิโลเมตรเท่านั้นค่ะ Yes also it's near beach just 3 kilometer from here ใช่ค่ะ It's very beautiful one ใช่ค่ะ So we'll give you more detail next โอเคนะคะเพื่อนๆติดตามชมวิดีโอของบ้านหลังนี้ด้วยนะคะสำหรับไลฟ์สดวันนี้เราก็จะขอลาไปเพียงเท่านี้นะคะ Thank you for watching again see you later bye bye ค่ะ